Amen. Hallelujah. Hallelujah. នៅថ្ងៃនេះខ្ញុំចង់ចែករំលែកទៅកាន់លោកអ្នកបងប្អូនទាំងអស់គ្នានៅមេរៀនមួយសូមសម្រួលអាយ៉ាបតដើម្បីឲ្យលោកអ្នកបងប្អូនទាំងអស់គ្នាបានយល់អំពីព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ពាក់ព័ន្ធនឹងដួងចិត្តដែលចេះដឹងគុណឬចេះអរគុណរបស់ព្រះជាម្ចាស់កាលណាយើងចេះអរគុណគឺមានន័យថាយើងចេះដឹងគុណតើយើងដឹងគុណបានយើងអាចប្រើពាក្យអរគុណបានបើយើងអត់ដឹងគុណណាម្នាក់យើងពិបាកនឹងតើអរគុណគេព្រោះយើងអត់ដឹងគុណគេទោះបីជាគេធ្វើគុណចំពោះយើងក៏ដោយបើយើងមិនទទួលការធ្វើគុណនោះមកកាន់យើងទេយើងក៏ពិបាកនឹងអរគុណទៅដល់អ្នកដែលធ្វើគុណចំពោះយើងព្រះជាម្ចាស់ព្រះអង្គធ្វើគុណចំពោះជីវិតរបស់យើងជាច្រើនដែលយើងអាសាប្រើពាក្យថាព្រះគុណបាទព្រះអង្គជួយយើងព្រះអង្គខ្ញុំមកដឹងថាលោកអ្នកបងប្អូនប្រមាណអ្នកដឹងថាព្រះអង្គជួយលោកអ្នកបងប្អូនដើម្បីឆ្លងកាត់រដូវកាលនៅក្នុងឆ្នាំ2021នេះខ្ញុំមកដឹងថាលោកអ្នកបងប្អូនប្រមាណអ្នកដឹងថាព្រះអង្គរៀបចំលោកអ្នកបងប្អូនព្រះអង្គផ្ដល់ពរទៅដល់លោកអ្នកបងប្អូនមានលោកអ្នកបងប្អូនមួយចំនួនយើងស្ថិតនៅក្នុងដំណាក់កាលគេហៅថាដំណាក់កាលមួយដែលយើងរងរឿងដំណាក់កាលមួយដែលយើងស្ដុកស្ដំដំណាក់កាលមួយដែលយើងមានអារម្មណ៍ថាយើងទទួលនៅអ្វីដែលយើងទទួលតែលោកអ្នកបងប្អូនប្រហែលជាដឹងថាព្រះអង្គធ្វើកិច្ចការស្អីគេខ្លះពីក្រោយឆាកដើម្បីជួយលោកអ្នកបងប្អូនដើម្បីទប់លោកអ្នកបងប្អូនដើម្បីការពារលោកអ្នកបងប្អូនមានលោកអ្នកបងប្អូនមួយចំនួនប្រែជួបឧបសគ្គពាក់ព័ន្ធមួយការខាត់បងពាក់ព័ន្ធជាមួយនឹងការបាត់បង់មិនថាបាត់បង់ខាងផ្នែកទ្រព្យសម្បត្តិបាត់បង់សុខភាពមិនថាបាត់បង់អ្នកជាទីស្រឡាញ់មិនថាបាត់បង់អ្វីក៏ប៉ុន្តែលោកអ្នកបងប្អូនក៏ប្រហែលជាអត់ជ្រាបថាព្រះអង្គធ្វើកិច្ចការឲ្យគេខ្លះពីក្រោយឆាកដើម្បីទប់លោកអ្នកបងប្អូនជួយឲ្យលោកអ្នកបងប្អូនមានកម្លាំងឈររឹងមាំជួយលោកអ្នកបងប្អូនដើម្បីអាចឈរបានរហូតដល់ថ្ងៃនេះព្រះអង្គធ្វើកិច្ចការទាំងអស់នោះពីក្រោយខ្នងយើងហើយព្រះអង្គដាក់រូបភាពជាច្រើននៅក្នុងព្រះគម្ពីរដាក់សាច់រឿងជាច្រើនដើម្បីឲ្យយើងបានយល់អំពីកិច្ចការដែលព្រះអង្គធ្វើហើយព្រះអង្គក៏ប្រហារតីឲ្យកូនរបស់ព្រះអង្គអ្នកដែលជឿលើព្រះអង្គលោកអ្នកបងប្អូនប្រមាណអ្នកនៅទីនេះជាកូនរបស់ព្រះអង្គជាដែលជាអ្នកជឿលើព្រះអង្គបាទអរគុណច្រើនហើយព្រះអង្គក៏ប្រទានកូនរបស់ព្រះអង្គខ្លះជាមនុស្សដែលមានលក្ខណៈមួយគេថាដួងចិត្តដែលចេះដឹងគុណដួងចិត្តដែលចេះអរព្រគុណព្រះអង្គនៅក្នុងសភៅ1ថេសាឡូនីកជំពូកទី5ខទី16និងខទី18បានចែងថាចូលមានអំណរសប្បាយជានិច្ចចូលអធិដ្ឋានឥតឈប់ឈរព្រះអង្គឲ្យយើងមានអំណរព្រះអង្គឲ្យយើងអធិដ្ឋានឥតឈប់ឈរអធិដ្ឋានពីអីខ្លះហើយចូលអរប្រគុណព្រះជាម្ចាស់គ្រប់កលៈទេសៈទាំងអស់អញ្ចឹងបើគ្រប់កលៈទេសៈទាំងអស់យើងមានរឿងច្រើនដែលត្រូវអរគុណព្រះអង្គយើងមានច្រើនរឿងច្រើនដែលត្រូវអធិដ្ឋានទៅកាន់ព្រះអង្គពីព្រោះគ្រប់កលៈទេសៈមិនថាកលៈទេសៈល្អក្តីមិនល្អក្តីយើងនិយាយទៅកាន់ព្រះអង្គយើងអរគុណព្រះអង្គត្បិតព្រះអង្គសពប្រហារតីឲ្យបងប្អូនដែលរួមជាមួយព្រះគ្រីស្ទយេស៊ូវសំទោសចូលអរប្រគុណរបស់ព្រះជាម្ចាស់គ្រប់កលៈទេសៈទាំងអស់ត្បិតព្រះអង្គសពប្រហារតីឲ្យបងប្អូនដែលរួមជាមួយព្រះគ្រីស្ទយេស៊ូវធ្វើដូច្នោះឯងព្រះអង្គក៏ប្រហារតីឲ្យយើងដែលរួមជាមួយនឹងព្រះយេស៊ូវគ្រីស្ទមានន័យថាយើងដែលជឿលើព្រះយេស៊ូវគ្រីស្ទហើយព្រះបិតាឬក៏ព្រះជាម្ចាស់គប់ប្រហារតីឲ្យយើងក្លាយទៅជាមនុស្សដែលចេះដឹងគុណមនុស្សដែលចេះអរគុណហេតុអីនេះជាការស្រាវជ្រាវមួយពីក្នុង website មួយហើយខ្ញុំបានជាយមសិក្សាស្រាវជ្រាវចំណុចដែលគេសិក្សាច្រើនហើយអស់រយៈពេលរាប់ឆ្នាំនៅក្នុងសង្គមផ្សេងផ្សេងពីគ្នានៅក្នុងស្ថានភាពមនុស្សផ្សេងផ្សេងពីគ្នាហើយនេះគឺជាកិច្ចការមួយចំនួនដែលគេប្រមូលបានគេថាមនុស្សដែលចេះអរគុណឬនិយាយមកឲ្យខ្លីថាមនុស្សដែលចេះដឹងគុណនៅពេលដែលគេធ្វើកិច្ចការល្អមួយមកកាន់យើងចេះដឹងគុណគេយើងចេះអរគុណទៅកាន់គេបាទនេះជាលក្ខណៈដែលគេប្រមូលបានថាគាត់ជាមនុស្សដែលងាយកាត់បន្ថយភាពតានតឹង depression មនុស្សដែលចេះដឹងគុណឬក៏មនុស្សដែលចេះអរគុណមិនថាយើងអរគុណទៅកាន់ព្រះជាម្ចាស់អរគុណទៅកាន់អ្នកដទៃផ្សេងទៀតដែលនៅជុំវិញជីវិតរបស់យើងដែលក្រុមគ្រួសារយើងមិត្តភ័ក្តិយើងបងប្អូនរបស់យើងដែលគេជួយយើងហើយយើងជាមនុស្សដែលចេះអរគុណចេះដឹងគុណត្រឡប់ទៅវិញយើងជាមនុស្សដែលងាយស្រួលក្នុងការកាត់បន្ថយ depression បងប្អូនប្រមាណអ្នកធ្លាប់ឮពីលទ្ធផលអវិជ្ជមានមួយចំនួននៅពេលដែលមនុស្សមាន depression ធ្លាប់បានអានព័ត៌មានឃើញតាម YouTube អីទេអ្នកខ្លះ depress ខ្លាំងពេកលោតពីលើអាគារអ្នកខ្លះ depress ខ្លាំងពេកធ្វើអត្តឃាតខ្លួនឯងអ្នកខ្លះធ្វើកិច្ចការផ្សេងផ្សេងទៀតដែលនឹកស្មានមិនដល់អ្នកដែលចេះអរគុណព្រះជាម្ចាស់អ្នកដែលចេះដឹងគុណព្រះអង្គអ្នកដែលចេះដឹងគុណដល់អ្នកដទៃគាត់មានភាពងាយស្រួលនៅក្នុងការកាត់បន្ថយភាពតានតឹងទាំងអស់នោះទី2ដែលគេរកឃើញជាប្រភេទមនុស្សដែលគាត់ងាយជាក្រុមមនុស្សដែលគេងាយ
ตำลางตำนายบกวัดนอกหลายทุกกาเชื่อประเภทมนุษย์ได้เงยสู้นอกหลายทุกกาเกออาซาตำลางตำนายมนุษย์ประเภทนี้นอกหลายทุกกาบ่บองปอนเชื่อจะวายบ่บองปอนเชื่อประเทียนบองปอนประมาณเนี้ยโจชัดตำลางตำนายมนุษย์ได้ปากไก่ละอู้จะทีมพอดละอู้ครบแต่เรื่องมองเรื่องใส่ก็ละอู้เลยให้อดใจดังคนเดียดบองปอนมาเนี้ยจังตำลางตำนายก้มเลิกได้ហើយយើងមានកូនចៅចឹងយថាខ្ញុំចង់តម្លើងតំណែងអ្នកនឹងណាពីព្រោះគាត់ល្អូជារៀងរាល់ពេលគ្រប់អត់ទេគេស្វែងយល់ថាមនុស្សដែលងាយឲ្យគេតម្លើងតំណែងហើយមនុស្សដែលទទួលបានតំណែងទទួលការឡើងតំណែងភាពច្រើនជាមនុស្សដែលចេះដឹងគុណមនុស្សដែលចេះអរគុណមួយទៀតគាត់ជាប្រភេទមនុស្សនៅពេលដែលគាត់ជាមនុស្សដែលចេះដឹងគុណឬក៏ចេះអរគុណគាត់ចេះឲ្យតម្លៃមកកាន់ខ្លួនឯងគាត់គាត់ចេះបង្កើនតម្លៃខ្លួនធ្វើឲ្យខ្លួនឯងកាន់តែមានតម្លៃជាងមុនគាត់អាចបង្កើនធម៌ពលឬក៏កម្លាំងនៅក្នុងជីវិតគាត់ជាមនុស្សដែលមានកម្លាំងជាមនុស្សដែលអត់ល្វើយជាមនុស្សដែលគាត់តែងតែមានអ្វីមួយដែលអាចជំរុញគាត់ពីខាងក្នុងដើម្បីទៅមុខសូម្បីតែសុខភាពរបស់គាត់ប្រព័ន្ធការពាររាងកាយរបស់គាត់ក៏មាំជាងមុនពេលដែលមនុស្សចាប់ដើមមានអាគំនិតគេហៅថាគំនិតវិជ្ជមានគំនិតចេះដឹងគុណគំនិតអរគុណនេះកាត់បន្ថយសម្ពាធឈាមកាត់បន្ថយសម្ពាធឈាមយើងអត់ចង់បានសម្ពាធឈាមទេសម្ពាធផ្លូវអារម្មណ៍បានប៉ុន្តែគុំសម្ពាធឈាមសម្ពាធឈាមតាមស្រូបទុះមកពឹកនៅក្នុងខួរក្បាលមួយសាយទូចមួយទេពេលនោះយើងចាប់ដើមមើលផ្កាយឃើញអីផ្សេងបង្កើនគុណភាពនៃការសម្រានបានល្អនេះឥរិយាបថឬមួយក៏លទ្ធផលចេញពីឥរិយាបថរបស់មនុស្សដែលចេះអរគុណដែលចេះដឹងគុណពីព្រោះទស្សនៈរបស់គាត់ឬទស្សនៈរបស់គាត់មើលទៅកាន់បុគ្គលមើលទៅកាន់ស្ថានភាពផ្សេងពីអ្នកដែលអវិជ្ជមានតិចទៀតខ្ញុំនឹងនិយាយពីអ្នកអវិជ្ជមានឥឡូវអ្នកវិជ្ជមានគាត់កេងបានស្រួលគាត់អាចកាត់បន្ថយឬមួយក៏អាចទ្រាំទ្រជាមួយនឹងស្ថានភាពតានតឹងធំធំបានគាត់អាចកាត់បន្ថយឬគាត់អាចទ្រាំទ្រជាមួយនឹងស្ថានភាពតានតឹងធំធំប្រភេទសម្ពាធធំធំមនុស្សដែលគាត់លក្ខណៈគាត់ចេះដឹងគុណចេះអរគុណជាប្រភេទមនុស្សដែលភាកច្រើនគាត់ញ៉ាំសូម្បីតែការញ៉ាំចុករបបអាហាររបស់គាត់ក៏ល្អហើយជាប្រភេទមនុស្សដែលមានមិត្តភាពច្រើនហើយជាប្រភេទមិត្តភាពយូរអង្វែងមិត្តភាពស៊ីជម្រៅមានន័យថាបើគាត់ស្គាល់គេគាត់រាប់អានគេងាយរាប់អានគាត់ហើយគេងាយទុកចិត្តគាត់ដូច្នេះមិត្តភាពរបស់គាត់អាចមានរយៈពេលយូរអង្វែងអ្នកដែលល្អរហូតប្រហែលជាគេគ្រាន់តែ Hello ហើយតបមក Goodbye ប៉ុន្តែអ្នកដែលគាត់ចេះដឹងគុណអ្នកដែលចេះអរគុណគាត់តែងតែរក្សាមិត្តភាពរបស់គាត់បានយូរអង្វែងគាត់អាចបង្កើននៅសមិទ្ធផលឬក៏ផលិតផលបើនិយាយមកឲ្យខ្លីថាធ្វើការបានផលច្រើនគាត់ជាមនុស្សដែលធ្វើការហើយបានទទួលលទ្ធផលហើយនឹងចេះបង្កើតផលបានច្រើនគាត់អាចធ្វើកិច្ចការងារបានល្អគាត់ជាប្រភេទមនុស្សដែលគេហៅថាងាយចូលទៅកាន់អ្នកដទៃទៅក្នុងចំណោមមនុស្សច្រើនប្រភេទគាត់ងាយជាងគេនៅក្នុងការចូលទៅក្នុងចំណោមមនុស្សផ្សេងផ្សេងឬក្រុមមនុស្សច្រើនប្រភេទគាត់សម្រេចគោលដៅបានលឿនជាងមនុស្សដែលមានគំនិតអវិជ្ជមានអារម្មណ៍របស់គាត់ហើយនឹងភាពគេថាសុភមង្គលរបស់គាត់ឬក៏លក្ខណៈរបស់គាត់មានភាពប្រសើរឡើងគាត់អាចកាត់បន្ថយអារម្មណ៍នៃភាពតានតឹងការច្នៃកំហឹងហើយនឹងភាពសំអប់ទី17ចុងក្រោយគាត់គឺជាប្រភេទមនុស្សដែលគាត់អាចបន្ថែមសម្រាប់អារម្មណ៍នៃសេចក្តីស្រឡាញ់ហើយនឹងអាណិតអាសូរដល់អ្នកដទៃថែមទៀតពេលដែលគាត់ជាមនុស្សគ្រាន់តែជាមនុស្សដែលចេះដឹងគុណហើយចេះអរគុណពេលខ្លះលោកអ្នកបងប្អូនព្រះអង្គក្នុងព្រះគម្ពីរបានចែងថាឲ្យយើងចេះអរគុណព្រះអង្គគ្រប់កលៈទេសៈគ្រប់កលៈទេសៈទាំងអស់មិនថាល្អមិនថាអាក្រក់ហើយយើងថាពិបាកព្រះអង្គអត់សូវយល់ទេប៉ុន្តែមនុស្សរាប់សិបអ្នកសិក្សាជាមួយនឹងមនុស្សរាប់រយរាប់ពាន់អ្នកសិក្សារយៈពេលច្រើនឆ្នាំទំរាំឃើញលទ្ធផលនេះថាអូដូចព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ចែងមែនថាមានលទ្ធផលវាមានសមិទ្ធផលច្រើនដល់ថ្នាក់ហ្នឹងគាត់ព្រះបន្ទូលព្រះអង្គចែងថាមកខ្វាច់លទ្ធផលនៃការសិក្សារបស់មនុស្សចំណាយពេលរាប់ឆ្នាំចំណាយពេលធនធានច្រើនមែនទែនដើម្បីគ្រាន់តែសិក្សាឃើញអំពីអ្វីដែលព្រះអង្គបានមានព្រះបន្ទូលដូច្នេះយើងអាចទុកចិត្តលើព្រះបន្ទូលរបស់ព្រះអង្គបានថានៅពេលដែលយើងមានចិត្តគំនិត
ชื่อมนุษย์ได้เมียนแหละขณะวิจิมียนชื่อมนุษย์ได้เช็ดดังคนชื่อมนุษย์ได้เช็ดอ้อคนพออ้อคนเนี่ยเราเตยเซิงเตี้ยจมูกนั่งสถานอับเพียบเซิงเซิงได้การล้างน้องจุ่มวิญญาณยังมันทานละอ้อหรือก็มันละอ้อรัตรัตพอลได้จมเติบแต่อ่านไปไม่นี่อาจขาดเมียนล้างตลอดลูกเนี่ยบองโอนออกเนี่ยได้อเมนตุยตัววิ่งยังเคยท้าโปรสันบายยังเมียนเอเดียบัดตรำเต่าหรือก็เมียนตัวสนะตรำเต่าจมพัวกาเช็ดดังคนเวียบอมพลาบอมปลายเวียปดเวียบัดแบนเอียบัดอากาศอากาศยาเนาะน้องชีวิตบ่อยยืงหรือเวียปดบัดแบนคนดับเพียบในชีวิตบ่อยยืงเป้ได้ยืงมันแจ้ดังก้นหายยืงก้อยได้ละอู้ละฮดก็เวียบัดแบนปดเอียบัดบ่อยยืงได้ลูกเด็กบางคนนอนเทตอนไปจังใหญ่ยะควานแต่เวียปดหายเวียบัดแบนตื้อตื้อมาค้างมาเนี่ยกาเจอคนพระองค์เจดังคนพระองค์กาเจอคนเนตเตเจดังคนเนตเตเวบัดชีวิตบ่อยยืงต้องมาตื้อกาได้ยืงมันเจอคนพระองค์มันดังคนพระองค์เวียก็นังบัดชีวิตบ่อยยืงมันท่าตอดพระองค์หรือเนตเตเซนเทียดเวียนังบัดชีวิตบ่อยยืงต้องมาตื้อมวยเซนเทียดให้พระองค์มันตกบำรามมวยจมล้วนนกน้องชีวิตบ่อยยืงเมื่อน้องแปลกปีงั้นในยมอันจุนสัจเรื่องปีจุนลูกเนตบองปองดอกเนี้ยมวยนั้นท้องสะพาวกับสะพาวลูกาจมปุกตีดับผมเปิลขอตีดับมวยดอกขอตีดับผมบุญกาลพระเยซูกระปองเยี่ยงสมโตลูกเนี่ยบองปอนออกเนี่ยได้มีบองปอนมวยจำนวนกว่าบันคอมเมนต์มากันยมออนไลน์ท่านลูกหูส้มอ่านประเดี๋ยวพระเยซูไอ้ทำเท่าไปคละหรือโซพระเยซูพระเยซูบัดเยตนาบัดใดบัดยมสมโตจับผิดไทยในเต้ายมกายครุนไปพระเยซูไปยมอ่านเลื่อนพระเยซูพระเยซูกาลพระเยซูกระปองเยี่ยงชั่วตะกรองเยรูซาเล็มพระองค์ยังกัดตามสรกซามารีหนังสรกกาลิเลย์เปิลพระองค์ยังโจลตะขนองภูมิมวยเมียนมนุษย์คลงดับเนะหมกโรคพระองค์พระองค์ยังกัดภูมิมวยให้เมียนมนุษย์คลงดับเนะมนุษย์คลงดับเนะมนุษย์คลงเชื่อประเภทมนุษย์ได้เมียนจุ่มงื้ออัดเมียนทนำเชื่อบาลให้เชื่อประเภทจุ่มงื้อฉลองอัดฉลองตลอดเนะตลอดเต็มเซนจะอัดเมียนทนำเชื่อบาลให้ฉลองโดยฉะนั้นน้องสหกรณ์เกตมู้เกจัดตกทำมนุษย์มันบริสุทธิ์หรือเพี้ยซาสมัยนี้ก็เพี้ยซาได้จำบำพอดได้เกปราในสมัยนู้นคือมนุษย์กฤตประเภทนึงนี่แกทำมนุษย์กริชมนุษย์สมาครบอัดนกไปจังเกดมนุษย์ประเภทนี้เอาเนื้อมากระไลเนื้อมากรมดัดเซนเทียสหกรมบกวัดคือเมียนเนี่ยจมือโดยเนี้ยอัดเมียนสังคมอัดไอทุกกาได้กวัดไอทุกบ้านอัดไอประกอบระบบอัดไอทุกกาไอต่างอัดโดยเนี่ยเราเตยเซนเทียเมียนสไลเพียบกล่าวแต่กอดจำไอเกยโยมาฮบโยมาได้ไอโดยกวัดจวบจัดตะเลยสักลุนไอปัญญาเหมือนจัดตะเลยสักดับไงปีอัดตัดหรือก็สายสับไงเต้นี่คือจัดตะเลยสักมวยชีวิตรอโคตรดอไทยสลับบอดเมียนกาชีลางวิ่งอันนั้นคือจะรัตพอลบปุกกอดโดยใช้ไปเด็กปองมันเยี่ยงกัดเมียนดับเนี่ยเกิดชอบปีจมง่ายให้สไลปีปองนักเกอร์โจมกันปองเต้โดยสาสหกุมเกิดเอาจดมาจังกดสไลปีจมง่ายลูกครูเยซูเอ้ยโสมอันนัดเมตาเยี่ยงขยมพ้องพระเยซูโตดเมื่อเก๋ให้เมียนแปรปันตูธาโจเนรอขณีตบังฮันขลุ่นอ่อยปุกโบจิจาเคินช่อยังเคยนักหลายนี่พระองค์อัดบานปรับพวกเกธาโจชีสัสบายหรือกับพระองค์ตัดได้อัดติธานเอาพวกเกหรือกับพระองค์ทั่วกิจการเซนติดดำไปเอาเกชีสัสบายให้บันเตวีพระองค์คอนแผลเมียนกรรมทูธาโจตบหันคลุนเอากรมโบจิจาคืนจ่อเปี่ยนนักเมียนในท่าแจ๊สสำหรับพวกเกบาพวกเกจะมนุษย์ได้ทัดนกน้องธนมุ้ยได้เกจัดตกธาเตาใหญ่ได้โดยไล่มันอายตัวน้องสหกรมทอมดาบานพ่องทาไล่ตัวจุบโบจิจาเมียนมกตะชุบโบจิจาเต้บะเกชื่อปีพวกกรมโบจิจานี่ฮายคือจะกรมเนี่ยได้เรียบจำฉบับมวยจนนุ้นดักกรมพวกกวาดไอ้นอดักได้ไรกรมนี่คือจะกรมเนี่ยดักน้อมได้จัดตุกทับพวกกวาดเมียนจมือฉลองยื่นอัดตอนโรธน้ำเชียบาเคยเต้ยื่นอัดไอ้ไอ้กวาดอันนองสะกุมบานเต้บะไอ้กวาดนองสะกุมฉลองตะปีเวียเปียกาปอบบ้าดอสะกุมตังมูไลจังเมียดักน้อมมาไล่สั้นเป้เด็กปอบเมียนแปมตูทัตโตปะฮันขลุ่นไอ้กรมนังเคยพวกกวาดขลุ่นไอ้ดังมองทับปองปรากฏไอ้บานเชียสัสบายโยโย่ไปยมใหญ่เยอะเนี่ยอ่านในสมัยนี้เยอะกว่าบ้าโย่แต่พวกกอดไว้กอดโย่มองกอดโย่มองกอดดังท่าโอ้ยมเมียนใส่พีไปบอกปองเมียนแปมตูจังเมียนในท่าปองปรักยมบานเชียร์สัสบายเฮ้ยเป็นเนี่ยต่างนู้ดได้เจนเต้าเก้กับบานสะอาดบริสุทธิ์แต่งออกนี่เป้เคยคลุนเชียร์สัสบายอย่างโดยเฉพาะเมียนมันเนี่ยขนมจมน้ำเนี่ยต่างนู้ดตลอดมาวิ่งแต่งเลิกดำกลางเสรีรงเรื่องระบบประอมจ่าดอยบันเลื่อสำเร็จคลางคลางพองกดกราบเตี้ยประบาดเตี้ยประเยซูอ่อนกระบาลดอดใดให้อ้อประกุนประอ่อง
นี่ยนู่ชี้เนี่ยสก์ซามารีดอกเนี่ยเต้าประหารขลุ่นเมียนมันเนี่ยตลอดมาเว้นให้มันเนี่ยได้ตลอดมาเว้นนั่งชี้ซาซามารีเต็ดซาซามารีจนชี้ยูดาจนชี้อิสราเอลรอบจัดตกท่าชี้กรมมนุษย์โกนกัดชี้มวยนุ่งซาดเต้ยชี้มนุษย์มันบริสุทธิ์ชี้มนุษย์ได้บ่มเปี้ยนกระดวินัยบ่เปรอะชี้มจ่ามันเต้าปลุกปละมวยกรมนั่งเต้ส่งไปดากัดภูมินั่งก็มันดากัดดังแต่ป้าก็มันป้าฟังแต่ยัยจะมวยก็มันยัยจะมวยพองก็พี่ชายครับบุรุษได้เกจัดตุกเตี๊ยบบ่มพอดให้เมียนจุ่มงือกัดกัดทลงเด็ดเวิร์ลตะลับมรุปองเวงแต่งอ้อประกุนปองให้สะซาดมการปองเห็นจังลูกเนี่ยบางคนเคยอะไรนี่นกเป้ได้ยังเคยเล็กดับน้องแปลกกับปีชี้สัญญาในเล็กในกาสะระบองชี้การะบองโลจุ่มเราดวงจัดบอมมนุษย์เพี้ยจราดยังเคยน้องแปลกปีสัญญาจ้ะหรือแปลกกับปีสัญญาไม่เป้ได้ยังเคยเล็กดับเพี้ยจราดชี้กาทุตเตชี้การะบองโลปองเพราะเนี่ยจุ่มเงือบานชี้ดับเนี่ยเมียนตะมันเนี่ยกดตะลับมากันปองวิ่งสู้ตะปองควอลได้รีกอดสำหรับเนี่ยได้เจ๊ดังกุลปองพระเยซูมันเมียนประตูท่าตาแตงดับเนี่ยมันบานชี้สะอาดเตรึปองสู้ท่าขยมอ้อยเต่าเหม็นดับเนี่ยให้มันต่างอ้อเนี้ยได้บานชี้เมียนตะมันเนี่ยได้จะชี้ชอบปมบุญเนี่ยเทียนเอาหนาปองสู้โหปมบุญเนี่ยเทียนเอาหนาลูกเนี่ยบางคนเหมือนพระองค์มันดังที่ทำบุญเนี่ยเทียนเอาหนาพระองค์จีบทักเกมันมารบพระองค์มันใช้อคุณพระองค์ย้ำสู้มวยมนุษย์ประเภทหนาได้การคลงคลงเจียประเภทจุ่มงือได้เกจัดตกอ้อยนมดัดโดยไล่บัดบองสหกุมบัดบองเย็ดมัดกรมครัวซามันอาจเอาโกนบานเทมันอาจเอาปนมันอาจเอาไปบานเทบัชื้อมันอาจต่อสู้สกตกบองโอนยัยตาปูมิงมัดแพะบานเต้รู้เน่าจำเกจุ้ยให้รู้เน่าจำดองไอสลับตุ่มห่มในบ่อนตกเวียนคลังเหม็นเต้นปนัยดอนดับเปรอะเพื่อกาขนองชีวิตบอกกวดนอกไปกาดอกท่มเชียงเกมพอดเปี้ยมาหมัดเปี้ยอคนมาหมัดอัดใจดามาอคนพระองค์วิ่งลูกแดงบองโอนเกิดมาขวบจับนาประสันไปยื่นเชื่อพระองค์มนุษย์ประเภทนี่เต้าตาเจียวเพชรมนุษย์เพชรไม่แต่ได้ยังทำทะเลดอลบาดในชีวิตอ้าหาไว้ตังอ้าหาลีให้รองจำแต่ไงสลับพออังสดาไว้ล้างวิ่งตังอ้าสกปรกก็เมียนวิ่งสไรเพียบดาห้านกน้องสังกุมก็เมียนวิ่งสไรเพียบนองกาประกาศมุกระบอก็เมียนวิ่งสไรเพียบนองการรวมรู้ชิมวยกรมครัวซาก็เมียนวิ่งกรบใบยางตังอ้ากรอนแต่ท่าอัดปราสไรเพียบนุ่มอ้อคนพออังให้พออังสู้ท่าผมบุญเนี่ยทิศนั่นนะดูชนะปองตดมือรอครุปสกรรมอภิบตังอ้อได้ปองเพื่อนน้องจิตวิบบ่อยยืงได้ปองมันแม่นตดมือสกรรมอภิบตังอ้อนุ่งน้องจิตวิบบ่อยยืงดำใบอ้อยขวานยืงซาปองไอปองอารมล้อแม่เนี่ยปนัยปองตดมือสกรรมอภิบตังอ้อนุ่งให้ปองก็ปาเตยยืงคลายจิตมนุษย์ได้เจ๊ดังก้นเจ๊อคุณปองดำใบอ้อยปองมันบ่มพลาบ่มพลายคุณอภิบในจิตวิบคุณอภิบในตัจจระคุณอภิบในอากาศปกติยาน้องจิตวิบบ่อยยืงดำใบยืงตะตัวพอลอได้เจ็งปีและคณะมนุษย์ได้แจ้ดังคนให้อคนพระองค์อเมนเมียนแต่ชนบอโรเตมันเนี้ยนิเตเดเวลตลอดมาวิ่งดำไปเลือกดำกลางเสรีรงเรื่องบอเปรียชีมจ้าเปรซูบันเมียนเปรียบันตูตะกอดจิตธาโจกรอกลางอันเชิงเจ้าจุ่มเนื้อดอกบอเนี้ยบานสังครูเนี้ยฮาอีพระองค์มันตอบโปรตะกอดไทม์ฟิตกอดบานตะตัวโปรเลือกที่บุญในการประหอยเชี่ยเลือกที่ปีพระองค์ท้าเนี้ยบานตะตัวโปรให้ตามอย่าจุ่มเนื้อบอเนี้ยเต้าเจ้ากอดตะตัวโปรจะเลือกที่ปีลูกเนี่ยบางคนออกเนี่ยไปคละไปยังอ่านสัจจะเรื่องยังทั้งมันกูเอื้อเทพผู้กวาดเวทเนียดเอาถนัดนังไฮมันกูนาพลิกปองไงพอไปคละชีวิตบ่อยยังโดยที่นี่ได้กิจการดับดองได้ปองทุกการอาจารย์น้องชีวิตบ่อยยังไปคละยังนักจำแต่มาดองคนออกคนปองเหงหนึ่งผมบุญดองที่ไปคละยังพลิกปองกาเปียยังดับดองยังออกคนปองมาดองปองกดกงยังดับดองยังทวายดังวายมวยเพียดับมาดองลูกเนี่ยบางคนดังไงปองนังสัวถาผมบุญดองที่เอาหนากาอคุณน่ะผมบุญดองทิศนั่นน่ะพระองค์ตรวจมือพระองค์เอาตำไลปีปลุกพระองค์มีนกิจการบรรทออเพียรได้จังดอลโป้ดอลชีวิตยังทันเดียดพระองค์อัดก็ประหารตีกรอนตับดอลโป้มาดองเอายังให้ยังตบบัตรให้บรรทออมายังบัตรบังออกกะจีเลือกที่ปีได้พระองค์อัดพวกกิจการทันเดียดนกนองชีวิตบ่อยยังจังบันจีพระองค์มันก็ประหารตีนังเพียบมันดังคนหรือก็รมเมลคนหรือก็มันแจอคุณพระองค์มันก็ประหารตีนังเรื่องต่อหนังเตน้องสัญญาณจ้ะพระองค์บันปรับถ้าเอียบบอดมือนี่จะเอียบบอดได้อัดละอจะที่บ่มพอด
ยมจ้าลูกเนี่ยบอกปนออกในบันบันโยลอมพีสักเรื่องมุ่ยจนเจ็ดอิสราเอลจวบจิตเฉลยจวบจิตเตียสกอบอมราเกบัดบองสไรเพียบรูนเอาโกนกาดมาเพลียมคลายตะจิตเตียสกอเพลียมโกนกาดมาเพลียมคลายตะเชียนเนี่ยได้เก็บปลาโดยอปุกมาได้ได้อัดเมียนโรคเฮิร์นจุ่มนอนในสไรเพียบการเมียนลางตลอดสอปองบ้านอมดาปุกเกให้ปองบ้านอมดาปุกเกได้ทั่วกาอ้อจารึดบ้านเดียฮะคลังมันแต่ดอกโคดดอกสก์เอซิปตังมูสได้สก์เอซิปเล่นตบปองชอบให้อันญาติเอาจนเช็ดอิสราเอลดาตามลูกโมเสสรอบตามกาดังนอมบอกปองเปเกเชนมาขังกราวปองเอานมมานาตะเกหกปองจึงจำเกยใหญ่มาไอ้ใครปองเมียนกลมโรงนอมเกเชนปีกไหลมุ้ยได้เกเมียนสไรเพียบตลอดสอต้องการกลายมุ่ยติดได้เชื่อกลายละอ้อเชิงหนึ่งเชื่อกลายได้ภาษาเชิงหนึ่งพอองนอนเกจเจนปีกลายมุ่ยได้มาฮบเราไปเกอไอฮบบันเมียนฮบพอองนอนพวกเกจเจนปีกลายนั่งต้องการกลายมุ่ยได้เกอไอดำดอกได้เกอไอโรเกจังฮบมองสมานะเกติงมองสมานั่งเกดำบานมองสมานั่งเกตพวกเกจการเกบานพอองนอนเกจเจนปีกลายได้เกอรูนเอากลายได้ขอได้เกอไอรูนเอาต้องการกลายมุ่ยติดได้เกอไอการพลังเริงตัวครูนบอกเกบานได้เจอกรรมมาเสร็จบอกเกย์ตัวพระองค์นอนพวกเกย์พระองค์พวกกิจการต่างอันนี้ครอนแต่จะล้อในการทั่วดมน้าพระองค์พวกกาอ้อจ่าจิตรันจันเหม็นเต็มจันเลือดลุบเกย์เคยกาอ้อจ่ารถบ้าได้หาบอกเปรี้ยเชี่ยวมาจ้าเลือดเปียกไว้แต่ลูกเนี่ยบองพระองค์ให้นักชมเคยตับดองเกย์เมียนบัดปีศาจจันปนัยสมสระนนองสะเพาจมเรือนไปเชี่ยวจนสมโตจนแก่นนี้จมปุกตีดับมวยเป็นนุ่มปล่อยเชี่ยวจนนอนขณีรูรตอมเพื่อไอ้ตัวประหารตีประชิมจ้าโดยฉะนั้นมนุษย์ได้มันแจ้ดังก้นอู่ตอมหดก้อนอู่ตอมก้อนแจ้ดังก้นปองก้อนแจ้อก้นปองน่ะเอาไว้ได้ปองบานลมดอกกอดก้อนแจ้อก้นปองน่ะประวัติในชีวิตบอกกอดปีมลไปอย่างไม่อุปสรรคชีวิตบอกกอดปีมลไปอย่างไม่โจดอปูกาเพื่อดำเนินการกลายทำไมได้เบียดไม่ก้อนแจ้ก้อนอู่ตอมหดเปลือปุกเกอรูอุดตอมยังโดยฉะนั้นพระองค์ตรงเปรียบปีรถคลั่งเพลิงในพระองค์มิจฉาก็ชาบแช่เนื้อเชื่อจุ่มรุมระบอปุกเกออุดตอมเราโคตรเราพระองค์มันดาลอ่อยเมียนเพลิงแช่กระบายจุ่มรุมกระบายแช่แต่เราอุดตอมเราถนัดนั่งอารมณ์เด็กบางโวนออกเดียวสกีตะเจี๊ยบปนายังเกิดเมื่อสกีตะเจี๊ยบปนาเราอุดตอมเราโคตรมนุษย์ได้มันแช่ดังคนอุดตอมเราโคตรเมื่อตัดเพียบเมื่อต่อการปะยากะเมื่อต่อการบกโกลเซกอ่ะไว้จะเมียนเราปีหน้าก็ได้จะเถ่าได้แต่เปรย์นั่นก็เถ่าได้คอตังอ่ะเอาไอ้นกเข้าไปคือคอตังอ่ะเปย์ได้กวาดคอตังอ่ะจะมันขวานะมันแจ๊ทลายเปียออกลเปรย์เชี่ยมจ้าหรือเปียดังคนมาเปรย์เชี่ยมจ้าน้อมเราเพียบเราอู้เราตอมเหมาะจมวยเชี่ยเอระยะบอดได้เปรย์เชี่ยมจ้ามันก็ประหารตีตามปึ๊ดជាអេយ៉ាបតដែលព្រះជាម្ចាស់កាត់ទោសថែមទៀតប្រជាជននាំគ្នាស្រែកសុំលោកម៉ូសេនិងទូលអង្វរទៅកាន់ព្រះជាម្ចាស់ឲ្យភ្លើងស្ងប់គេដាក់ឈ្មោះកន្លែងនោះថាតាបេរ៉ាត្បិតភ្លើងរបស់ព្រះអង្គម្ចាស់បានឆាបឆេះបំផ្លាញពួកគេពេលឃើញភ្លើងឆេះដឹងថាព្រះអង្គទ្រង់ព្រះពិរោធរត់ទៅរកម៉ូសេម៉ូសេអើយជួយផងទូលសុំព្រះជាម្ចាស់ទៅកុំឲ្យព្រះអង្គខឹងយើងទៀតណាយើងឈប់ហើយបាទរត់មកវិញព្រះលោកម៉ូសេនោះអធិដ្ឋានទូសុំព្រះជាម្ចាស់ព្រះអង្គឆ្លើយតបស្ងាត់អូយើងចាំឲ្យដាក់ឈ្មោះកន្លែងហ្នឹងតាបេរ៉ាកុំឲ្យយើងភ្លេចពាក្យលូយើងឲ្យមុនបាទថ្ងៃមួយប្រហែលថ្ងៃក្រោយមកលោកអ្នកបងប្អូនមើលខួរក្បាលគេឆាប់ភ្លេចថ្ងៃមួយឬក៏យើងថាប្រហែលថ្ងៃក្រោយមកតែប្រហែលថ្ងៃទេមិនមែនច្រើនថ្ងៃច្រើនឆ្នាំទេប្រហែលថ្ងៃទេថ្ងៃមួយសាសដតីដែលរស់នៅក្នុងចំណោមជនជាតិអ៊ីស្រាអែលដែលមានចិត្តលោភលន់មានចិត្តលោភលន់សូមស្ដាប់កន្លែងនេះមានចិត្តលោភលន់សូមបីតែជនជាតិអ៊ីស្រាអែលក៏នាំគ្នាយំទាំងពលថាអញ្ចឹងពេលដែលជនជាតិអ៊ីស្រាអែលចេញពីស្រុកអេស៊ីបមកមិនមែនតែមានតែអ៊ីស្រាអែលសុទ្ធដែលមកជាមួយទេសាសដតីមួយចំនួនផ្សេងទៀតក៏មកជាមួយដែរគេឃើញព្រះរបស់អ៊ីស្រាអែលគេថាខ្ញុំក៏ទទួលជឿលើព្រះអ៊ីស្រាអែលដែរខ្ញុំទៅដែរខ្ញុំអត់នៅទេមកជាមួយជនជាតិអ៊ីស្រាអែលដែរប៉ុន្តែនៅក្នុងចំណោមនោះក៏មានអ្នកល្អហើយក៏មានអ្នកដែលមិនសូវល្អអេរិយាបថដូចជនជាតិអ៊ីស្រាអែលខ្លួនឯងដែរដែលមានអ្នកល្អហើយអ្នកដែលមិនល្អដែរនៅក្នុងចំណោមនោះមានម្នាក់ក៏មានចិត្តលោភលន់សូមបីតែជនជាតិអ៊ីស្រាអែលក៏នាំគ្នាយំទាំងពលថាតើនរណានឹងឲ្យសាច់ពួកយើងបរិភោគគេញ៉ាំនំម៉ាណាហើយគេថាឥឡូវ
คลียนะเกยมอูตอมตาน่ะเกอ้อยสัตว์ยังโฮบยังอ้อยสัตว์ญาเมยมปะบะโจตัวเด้นะปู่เวอิยาบัดพวกเกเวอกรอกดอนะนั้นนะពួកយើងធ្លាប់ញ៉ាំត្រីឥតគិតថ្លៃហីត្រីឥតគិតថ្លៃញ៉ៃមើលដើរចូល supermarket ចូលទៅ lucky ហើយទៅទិញយកទៅចាប់ត្រីយករស់នៅជាទាសកលអាត្រីឥតគិតថ្លៃហ្នឹងមានន័យថាម៉េចរស់ដោយសារគេហ្នឹងយើងមិនអាចជាប់ឃុំឃាំងនៅក្នុងពន្ធនាគារយើងថាខ្ញុំនៅកន្លែងល្អជាងមុនដោយសារខ្ញុំហូបម្ហូបឥតគិតថ្លៃទេញ៉ៃវាអត់ត្រូវmen anh nó ở cái thay thế anh nó kêu bong thay ơi hai hai bên này kêu ơi nó không nâng chỉ vật tiếc sọ cứ kêu ơi rồi bong nhám đâu ở cái thay miền này thắc kêu ơi này anh nhám đầm bay miền cẩm lang thưa cao kêu to tiệt bên này kêu ơi và bên này vô và bên nâng hay quạt bay tới chuyện đăng côn nè đây thưa quạt chắp quạt thưa chỉ tiếc sọ vinh thắc kêu ơi thấy quạt nhám men nhám thay ở cái thay nó sọc Egypt ố chạy nó sọc Egypt tiệt bà nó sọc Egypt vô nó lại càng nghe chả nhôm ànó lại càng như chắc nhom cái ao sạch nhom nhám free ô và bộ dương có thọ bò phục tật sọ tham chọc ao lắc cái sự máy khơi bên phu ở lắc tơ hơi ở lắc có bay chìa pi hay tất ở lắc có hồ màu có hòm tùm chất chìa chấm nát tham chọc ngô sạc tâm rồi mùi bàiตําก็หอมตําสอได้โอ้เกนึกឃើញสมัยតែគេអាំងសាច់ត្រីមានរយស្លឹកខ្ទឹមអាំងជាមួយនឹងខ្ទឹមសខ្ទឹមក្ហមលាយគ្នាអង្គុយយាយលេងត្រីតែគេបោះឲ្យមកកត្រកហ្នឹងយកទៅណាហើយយកមកភ្លាហូបជាលក្ខណៈជាអីស៊ូស៊ីផ្លែធ្វើសាច់ឆៅហូបណាគេចាប់ដើមនឹកគិតអមពួកយើងបរិភោគអាហារទាំងអស់នោះពួកយើងនឹកអាហារទាំងអស់នោះណាអូឥឡូវនេះពួកយើងបាក់កម្លាំងគ្មានអីបរិភពណាពាក្យគេស្ដាប់ឥឡូវយើងបាក់កម្លាំងគ្មានអីបរិភពទេធ្វើដូចដាច់បាយអញ្ចឹងធ្វើដូចដាច់បាយក្នុងកាពិចែងថាព្រះអង្គឲ្យនំម៉ាណាគេរហូតហើយព្រះអង្គជ្រាបហើយរូបកាយមនុស្សព្រះអង្គជាអ្នកបង្កើតព្រះអង្គជ្រាបហើយថាយើងត្រូវការវីតាមីនប្រមាណត្រូវការកាឡូរីប្រមាណត្រូវការកាបូនប្រមាណត្រូវការស្អីប្រមាណព្រះអង្គជ្រាបរួចអស់ហើយវីតាមីនត្រូវការអីគេខ្លះរាប់ពី A ដល់សង្កសីដល់ Z បើព្រះអង្គឲ្យនំម៉ាណាហើយយើងអាចរស់បានមានតែថានៅក្នុងនំម៉ាណានឹងវាមានគ្រប់គ្រាន់បែបគ្រប់បែបយ៉ាងទាំងអស់ព្រះអង្គជ្រាបរួចសាច់ហើយគេថាយើងបាក់កម្លាំងហើយយើងអត់មានអីហូបទាំងអស់ក្រៅតែពីនំម៉ាណាប៉ុណ្ណោះចាត់ទុកនំម៉ាណានឹងគ្មានស្អីទាំងអស់ដូចបោះដែលអន់ជាងគេបំផុតក្រៅពីនំម៉ាណាយើងគ្មានអីហូបទាំងអស់នេះអិយាបតរបស់ពួកគេនំម៉ាណាមានភាពដូចជាក្របល្ងសមានពលឺភ្លឺថ្លាជនជាតិប្រជាជននាំគ្នាចេញមករើសនំម៉ាណានោះយកទៅកិនបុកនឹងត្បាល់រួចយកទៅស្ងោឬធ្វើនំគៀបនំម៉ាណាមានរសជាតិដូចជានំដែលគេចៀនជាមួយនឹងប្រេងភាគច្រើនប្រេងអូលីវកាលណាពេលសន្សំធ្លាក់មកលើជំរំនៅពេលយប់នោះនំម៉ាណាក៏ធ្លាក់មកជាមួយដែរនំម៉ាណាធ្វើបានច្រើនមុខហ្នឹងនឹងកពីចែងថារៀបរាប់ធ្វើនំនេះក៏បានស្ងោក៏បានធ្វើនំនោះបានហើយគេថាយើងញ៉ាំតែនំម៉ាណាហើយយើងអត់មានអីញ៉ាំទេបាទអ្នកដែលមិនចេះដឹងគុណមានប្រមាណហើយក៏នៅមិនចេះគ្រប់ដែរនៅអត់មានទេមានកង់ជិះប្រាប់ថាខ្ញុំអត់មានអីជិះទេអត់មានម៉ូតូដូចគេទេហើយចុះកង់មិនអរគុណព្រះផងខ្ញុំអត់មានម៉ូតូដូចគេទេដល់ពេលបានម៉ូតូហើយអាធូដេវាអត់ដូចម៉ូតូធំខ្ញុំអត់មានម៉ូតូធំដូចគេទេហើយចុះអាធូដេមិនអរគុណព្រះអាធូដេនឹងនៅក្នុងពេញទៅណាក៏បានដែរត្រូវការម៉ូតូធំអត់មានម៉ូតូធំដូចគេដល់ពេលបានព្រះឲ្យម៉ូតូធំហើយខ្ញុំអត់មានឡានជិះដូចគេទេដល់ពេលបានឡានជិះហើយឡានខ្ញុំស៊ីសាំងច្រើនណាខ្ញុំត្រូវការអាឡាន Hybrid ដល់ពេលបានអា Hybrid ហើយឮថាអាស្អី Tesla ស្អីអាគុយឡានអាគុយនោះចេញមកទៀតហើយខ្ញុំអត់មានឡានល្អជិះដូចគេទេនៅអត់ដូចគេទៀតរហូតអ្នកដែលមានចិត្តមិនស្កប់ចិត្តមិនចេះដឹងគុណអ្វីក៏ដោយដែលព្រះដាក់ឲ្យដែលព្រះអង្គប្រទានឲ្យនៅតែអត់ដឹងគុណរហូតអ្នកដែលអត់មានចិត្តដឹងគុណលោកអ្នកបងប្អូនជួយយកកម្លាំងយកធនធានយកក្តីស្រឡាញ់យកសេចក្តីអាណិតទៅជួយគេមិនក៏ដោយក៏គេមិនមើលឃើញអំពើល្អរបស់លោកអ្នកបងប្អូនដែរនៅតែល្អរហូតជាប់អារឿងល្អនឹងរហូតលោកអ្នកបងប្អូនបើទៅជួយមនុស្សប្រភេទហ្នឹងលោកអ្នកបងប្អូនមានកម្លាំងជួយគាត់ជាលើកទី2ទេអត់ទេលោកគ្រប់បែបយ៉ាង
นาเตะจูลก็ละอูทาเมียนเตะโคลนไอ้ขณะไปดำเนินมวยจุนวนขณีบบะต่างรอเตะจูลนาวติดบานเตะโคลนไอ้ให้ละอูเตะนังอัดเมียนกลายจอดลานลานเกลออแถวกาจอดให้ด่าบองปอดจุ่มวิ่งติดจอดลานแถวใครจะกัดจะเจาะอัดเจสกอบเช็ดเอาโกคาตีโรเปปซี่เอาเปปซี่ตีโรแฟนตานอมตะเลงกรีร่มจังเต้าโบโก้นอมเต้าโบโก้จังตะเลงสมดต้องกุยนกโบโก้นกปนันนกเฮงบานตัวสมดดังหล่อไม่เต้ชอบหลักการตะเจ้พลิกริเรียจีมวยนังปรีปรักษาดอกดังห้ามยกคลันปรีปรักษาดามเชื่อเมียนคลันพลิกสับสมเลงไรให้จับยมเป็นปรีพลิกจมนายเปย์จีมวยนังมันนู่แต่ดักยืนเราดาเลงจะมวยพลิกเฮืองนั่งพลิกอคนเกปนังกุยกิดเอาไว้มวยเซนติดเนะได้เมียนจัดมันดังคนดูหรือเมื่อคนตายตายมันสกับจัดนั่งเอาไว้ได้เนะเราเตยเซนติดหรือเปรียจิมจ่าดอลเอาจีนิกก็อาจจะสกับจัดโลกโมเสบันลือไปเชื่อจนยมนำมัดเวียจุ่มร่มในอัมโบระบบปุกเกเรียงเรียงคลุนพระอมจ่าตรงเปรียปีรถนั่งปุกเกเจียคลังไอ้โลกโมเสก็อันจัดได้ปองอันชัดมาลองเทียนอันประหาเต็มลองเทียนปองถ้าเอาไปปนังไงช่วยปนังไงนอดเจ้าอากุลปองปิโรดลองเทียนแล้วมันทำปองปิโรดได้เหมือนปองอันประหาเต็มได้โมเสอันชัดได้นักน้อมอันชัดได้โลกโมเสตูลต่อปองถ้าเฮ็ดไอ้บ้านเจ้าปองไอ้ตุ่มกลมบาดเจ็บโดยเฉพาะโลกโมเสตู้ปองวิ่งมาลองเทียนโลกโมเสก็ตู้ปองได้กับปองยำสาบเกลูละฮุดพระองค์ช่วยเกครบกับไลน์พระองค์กดกงเกครบตะตื้อมาดาแล้วเกละอูที่ได้พระองค์พระองค์ตูมกุมบาจัดไม่บันพระองค์เธอตูมกุมบาจัดแน่โลกโมเสตประตูพระองค์มวยเท้าเฟื่อยกอดพระบาจัดโดยซ้ำมันนึกได้มันเจ๊สกับจัดนึกคุยละอูโลกเนี่ยบางคนดังไงเป๊ะครับยังก็เป็นแหละขณะเสด็จจังได้ยังเพื่อการมวยจนนู้นยังส่งพระองค์ช่วยพระองค์ช่วยยังหายสัตว์ตามมนุษย์พระบาน้องโขมยังถ้าพระองค์ไม่บันดักมนุษย์มากมายนั่งมอยตูมกุมดักนอมจังพระองค์ป้องไอ้ตุ้มกุมจอมันกรมกลางเงี้ยทำไมกรมกลางเงี้ยถึงคาเต้ป้องไอ้ลูกอู้ลูกโหดมาไงตัวเงี้ยลูกโมเสกกับลูกเทียนเฮ็ดไอ้บานเชียป้องมันอันตุ้มกุมจังตุ้มป้องอัดอันตุ้มกุมไอ้ฮะกอดสู้ป้องอัดอันนัดเมตตาตุ้มกุมติดซ้อมไอ้ตุ้มกุมดักน้อมมันหนึ่งประเภทนั้นเฮ็ดไอ้บานเชียไอ้ตุ้มบังกุมแต่ตัวบรรทุกเลยไปเชียจนตั้งนี่ตุ้มบังกุมแมนเชียเนี่ยประกาศเชียจนตั้งอ่ะนี่นะก็ตั้งพระองค์เอาตุ้มกลมดักน้องไอ้ตุ้มกลมแมนเนี่ยประกาศพวกเกเรนะพระองค์นะตาตู้บังกลมนั่งเชี่ยวพวกเกเรลูกโมเสกขังแมนเดนก็อันจัดแมนเดนนะยอมนั่งเอาเกย์เหรอได้ลึกขมายังโกนตีไอ้เงยโง่เงยโง่เงยโง่เงยตีจะอันไหนคลิปป้าไว้เมื่อไหร่อันมันมาไอ้เนี่ยได้ลึกเพื่อนนั่งเอาเพื่อเชิญหลบเพื่อนนั่งตะการโกนอีซีมแจ็คครบไอ้อันมันมาไอ้ว่าจังมาเฉยนะเอาหรอฮู้ดตาตู้บังกลมเชี่ยวบ่พวกเกหรือบานเชี่ยวบ่อ่องบังกบไอ้ตู้บังกลมเมื่อไทยซาพวกเกโดดมาได้บ่พวกเกรอฮู้ดอตักได้ได้บ่อ่องมันสัญญาหวยพวกโดนตาบ่พวกเกทานนั่งประเทียนเอาไอ้ตาตู้บังกลมตรอสัจอันน่าโยต่อไอ้พิจารณ์นั่งบ่อในพวกบ้านพวกเกนอนขณียมสาวดาตู้บังกลมต่อตู้ท่าสมรกสัจเอายังยำเอายังบ่พวกพองเจต่อลูกโมเสดักบรรทุกเลยลูกโมเสในอังจีเนได้ต่อสนับพระจิมจ้าต่อจูบพระเจ้าผาราลให้อ้อยพระจิมจ้าถือกาอ้อจ้าให้ซ่อนยาท้านอมยืนต่อแดนใดตลอดอ้ออ่าแล้วยืนเคลียนใส่ต่อรอใส่อ้อยปุ๋ยยำยำพองโอ้โดยต่อจัดเกณฑ์ต้องตุ่มเนื้องต้องอัดยลสถานกาลูกในวังพลต้องอัดยลสถานกาปีท่ายืนต้องอ้อเนี่ยปงจูบตกลำบากต้องอ้อเนี่ยยืนต้องอ้อเนี่ยกับปงแต่ให้ฉลองกัดตกลำบากนี่ជាមួយគ្នាយើងទាំងអស់គ្នាកំពុងតែធ្វើដំណើរទៅមុខទាំងអស់គ្នាអត់យល់ក៏អត់យល់ស្ថានភាពក៏អត់យល់ពីរឿងទាំងអស់ដឹងតែពីរឿងមួយឯងលោកអ៊ូចង់បានសំណុកស្រួលហើយឆ្ងាញ់ហើយគេខែពីខ្លួនឲ្យសាច់ខ្ញុំមានន័យថាអ្នកខែពីខ្ញុំព្រះជាម្ចាស់ឲ្យនំម៉ាណាយើងមានតែនំម៉ាណាហូបហ្នឹងយើងបាក់កម្លាំងហើយយកបាក់កម្លាំងមានធ្វើការឲ្យគេមានប្រាដូចជាស្គាល់ពីមុនណាសពថ្ងៃគេគ្រាន់ឲ្យរស់នៅហើយធ្វើដំណើរមានកម្លាំងធ្វើដំណើរទៅមុខតែប៉ុណ្្នឹងតាយើងមានតែលើកអាល់តេអាណាយើងមានតែប្រើកម្លាំង
ไอ้คลางเชียงมนน่ะนะตาตู้บังคมตู้บังคมผมอาจมือคอเต้าเลือประชาชนนี่ทำในไอ้มันเต้ปลุกบรรทุกไปทนเป๊ะสำหรับตุ้มกลมประสันบาปอังปรบประจำพวกตุ้มกลมอย่างโดยเฉพาะเมตตาดอชีวิตตุ้มกลมเต้าลูกโมเสดอธนากรดอจำนวนบุ้ยกระทับปองบ่อ้อยนั่นละอู้จังไงให้บ่อ้อยตุ้มกลมจีเนตตามควบคนจัดเกเคลียนไอ้ตุ้มกลมเนี่ยหรอตุ้มกลมสองจัดงอปล่อยจริงอัตไหนก็คือจังอ้อยดอชีวิตตุ้มกลมจะเต้ามองเต้าหรือขมายจะทั้งสองจัดงอปมองสวยจริงโปรสันบาปองก็ประหารเตยนังตูบังกลมโซมกับไอ้ตูบังกลมเคยตกกับเวตันเนียแบบนี้ก็จังใหญ่ท่าเวตันเนียไปขยมอัดจังตัดดอพเนจรุแกท่าเมื่อเคยอย่างพเนจเราเพียบเวตันเนียบอกปุ๊กเกนเราเอยาบัดบอกปุ๊กเกนังบาปองอันนัดตูบังกลมอ่ะอันนัดตูบังกลมอ่ะดอตูบังกลมตบบัดมองเต่ากับไอ้ตูบังกลมนัดดักนอนปุ๊กเกนอันนี้จะอัดตันเนียได้ก็จังใหญ่ไปนู่นบาปองมันปรับมันปรับปุ๊กโบจิจาพระองค์บานปรับต่อการลูกโมเสสท่าเอาตะหาวเนี่ยดักน้อมมาครบเขี้ยตะหาวเอาแต่ดังท่านเนี่ยดักน้อมตามกอลสมปอนให้ตามกรมครูซาทมทมตรมอให้ยอดปีเอายอดจัดสับเนี่ยในเนี่ยดักน้อมต้องเอาหนังอ้อยมามาจูบพระองค์พระองค์นั่งดอวิญญาณได้พระองค์ดักหรือรถเทียนเพียบหรือกบประโปได้พระองค์มันดักหรือการตะหาวได้พระองค์มันดักเราเลื่อยชีวิตบ่เนี่ยโยมาจมไหนโยต่อไอ้ปุ๊กเก้ดำไปไอ้ปุ๊กเก้ช่วยรีไซน์บรรทุกนั่งได้ไอ้เกย์โยปีจัดบ่เนี่ยได้ไอ้เกย์ทั่วกิจการเดินเนี่ยกระปงนัดทั่วนั่งได้ให้โจ้ปรับปิจิจนฐานน้อมขณีใหญ่ครัวในบริสุทธิ์สำหรับไทยสายพรุ่งในรอขณีหนึ่งเมียนสายบริโภคแล้วเกสมเกลอู้ปองทับโอเคโอเคสายบันสัตย์ยามัยปองชลายตอบโดยฉะนั้นโจ้ปรับปิจิจนน้อมขณีใหญ่ครัวในบริสุทธิ์สำหรับไทยสายพรุ่งพวกเกนังบันสายบริโภคในรอขณีบันยมสาวดับพระอเมจัตธาตานนนาหนึ่งเอาสายมายังบริโภคนอสรอิซิปยังทอบสบายเชียงโดยฉะนั้นพระอมจะนึ่งประเทียนสักเอาเนี่ยรอคณีบริภพอคุณพระองค์นสรเอซิปอัตเมียนทงกราโอเคเชียงบอดสมตักมากระยอยนึ่งบาสันเชียงเมียนกราโอเคสำหรับกรมเนี่ยนี่นั่งบริภพให้เถ้าเตี้ยรอกราโอเคเชียงติดโอเคก่อนนะเกย์ก่อนเพลย์แต่สักเนี่ยรอคณีมันบานบริภพสักเนี่ยรอคณีนั่งมันบริภพสักนุ่แต่หมวยทั้งไงปีทั้งไง5ថ្ងៃ10ថ្ងៃឬ20ថ្ងៃប៉ុណ្ណោះទេអ្នករកគ្នានឹងបរិភពពេញមួយខែព្រះអង្គប្រាប់ថាល្អូរឿងអត់សាច់ព្រះអង្គនឹងប្រទានសាច់ឲ្យកុំបារម្ភស្អែកបានសាច់ញ៉ាំហើយហើយព្រះអង្គនឹងគត់គង់សាច់ឲ្យសាច់នោះមិនមែនហូបតែមួយថ្ងៃទេហើយក៏មិនមែនហូប2ថ្ងៃដែរហើយក៏មិនមែនហូប5ថ្ងៃដែរហើយក៏មិនមែនហូប10ថ្ងៃដែរហើយក៏មិនមែនហូប20ថ្ងៃអស់ដែរដាក់មួយខែនឹងគឺឲ្យហូបសាច់សុទ្ធមកចង់បានសាច់ព្រះអង្គឲ្យសាច់ហូបគឺហូបរហូតដល់ឆ្អែតឆ្អន់និងចិនណៃទៀតផងនិយាយមួយម៉ាត់ឲ្យខ្លីព្រះអង្គថាព្រះអង្គនឹងឲ្យហូបហើយឲ្យហូបមកចាក់ច្រាស់ហ្មងបងប្អូនមើលអត្តបទពីនោះគឺហូបរហូតដល់ឆ្អែតឆ្អន់ហូបដល់កហើយនឹងចិនណៃទៀតលើកក្រោយគ្រាន់តែលឺថាឃ្លានសាច់ទលាន់ហ្មងលោកអ្នកបងប្អូនប្រមាណអ្នកធ្លាប់ហូបដែលស្អីដែលយើងចូលចិត្តបំផុតហើយយើងហូបមកចាក់ច្រាស់ហើយពេលយើងហូបមកចាក់ច្រាស់ហើយយើងគ្រាន់លឿននឹងដងទៀតអូអត់ទេប្រមាណអ្នកធ្លាប់បាទខ្ញុំធ្លាប់ពីតូចខ្ញុំធ្លាប់ធ្វើដលងដុតដលងឈូសមានធ្វើនំដលងឈូសដុតមកហូបដលងកិនវាហើយយកធ្វើម្សៅយកទៅធ្វើនំត្រីក្រឹមនំតូចតូចដូចនំតូចតូចសសហ្នឹងធ្វើពីដលងអញ្ចឹងអាស្អីក៏ដោយគឺដលងទាំងអស់ដលងស្ងោដលងដុតនំដលងបង្អែមដលងស្អីក៏ដលងដែរពីតូចខ្ញុំហូបអានឹងរហូតទៅអ្នកបងប្អូនដឹងទេជិត30ឆ្នាំហើយខ្ញុំអត់ទាន់ប៉ះអានឹងម្ដងទៀតទេពីព្រោះខ្ញុំគាត់លឺអ្នកខ្លះថាអូលោកគ្រូខ្ញុំឃើញគេលក់នំដលងដុតឆ្ងាញ់លោកគ្រូខ្ញុំគាត់ឃើញអូយអាដលងឈើយើងនៅព្រោះខ្ញុំដាំនៅចកាដាំដលងឈើបោចដលងឈើងោដលងឈើដុតដលងឈើអាថ្ងៃណាក៏ដលងថ្ងៃណាដលងក៏ឃើញដលងញាក់សាច់បាទតលន់ចាក់ច្រាស់ព្រះអង្គប្រាប់ថាមិនឲ្យហូបថ្ងៃទេកុំច្រឡំហើយក៏មិនពីថ្ងៃដែរហើយក៏មិន5ថ្ងៃដែរក៏មិន10ថ្ងៃដែរមួយខែហូបដល់ចិនណៃហូបដល់ចាក់ច្រាស់ត្បិតអ្នករាល់គ្នាបោះបង់ចោលព្រះអម្ចាស់ដែលគង់នៅជាមួយអ្នករាល់គ្នាអិយ្យាបថរបស់ពួកគេគឺគេបោះបង់ព្រះអង្គខណៈពេលដែលព្រះអង្គកំពុងតែនៅក្នុងមួយគេ
គេគិតថាព្រះអង្គនាំគេមកចោលនៅវាលហោឋានហើយទុកឲ្យពួកគេស្លាប់ពាក្យពួកគេច្រើនដងគេច្រើននិយាយថាបែរអីបានព្រះអង្គឲ្យយើងស្លាប់ព្រះអង្គថាមានឲ្យស្លាប់ណាព្រះអង្គនៅមួយតាបានព្រះអង្គមានប្រាំទូថាគេបោះបង់ព្រះអង្គចោលខណៈពេលដែលព្រះអង្គកំពុងតែនៅជាមួយពួកគេអ្នករាល់គ្នាយំសោកដាក់ព្រះអង្គទាំងពលថាហេតុអ្វីបានជាយើងត្រូវចាក់ចេញពីស្រុកអេស៊ីបយ៉ាងដូច្នេះចង់ឲ្យរួចខ្លួនជាទាសករទូសុំព្រះជាម្ចាស់ព្រះអង្គឬព្រះអង្គឆ្លើយតបព្រះអង្គនាំចេញមកហើយមកសួរព្រះអង្គវិញថាម៉េចបានយកយើងចេញពីស្រុកអេស៊ីបហាព្រះអង្គកុំហោះនៅលើតែព្រះអង្គស្អីក៏ខុសព្រះអង្គស្អីក៏ខុសព្រះអង្គអ្នកដែលមានអរិយាប័ត្រមិនចេះដឹងគុណមិនចេះអរគុណចង់ធ្វើអីក៏ខុសដែរយើងចង់ឆ្លើយតបពាក្យស្នើសុំរបស់គាត់ក៏ខុសដែរអត់មានការងារធ្វើទេឥឡូវតើយើងរកការងារឲ្យគាត់ធ្វើបានគាត់មកលូវិញថាការងារនឹងហត់ណាការងារនឹងក្តៅណាការងារនឹងពិបាកណាហើយពីមុនអត់មានការងារធ្វើសោះតើរកការងារឲ្យធ្វើបានហើយលូទៀតអត់អរគុណយើងហើយអត់ដឹងគុណព្រះជាម្ចាស់ហើយលូប្រាប់ទៀតលូអញ្ចឹងគេលែងហ៊ានជួយរកការងារគេលែងហ៊ានណែនាំឲ្យហើយដោយសារអីដោយសារការលូពេលដែលលោកម៉ូសេគាត់ឮព្រះអង្គមាន5ទូលថាស្អែកបានសាច់ហូបសូមបីតាលោកម៉ូសេផ្ទាល់ក៏ឆ្ងល់ដែរសូមស្ដាប់លោកម៉ូសេទូលព្រះអង្គថានេះជាភាសារបៀបដែលគាត់និយាយបែបគេថាការគួរហើយសូមយល់ដែរលោកម៉ូសេជាមនុស្សដែលមានការអប់រំលំដាប់ខ្ពស់ជាទីបំផុតមិនមែនមនុស្សធម្មតាទេគាត់ទទួលការអប់រំនៅក្នុងព្រះដំណាក់របស់ព្រះចៅផារ៉ុនផ្ទាល់គាត់ជាកូនរបស់ជនជាតិហេប្រឺដែលត្រូវគេចេញច្បាប់ឲ្យសម្លាប់ទាំងអស់តែម្ដាយគាត់បដិសេធតាមទឹកហើយចំបុត្រីរបស់ស្ដេចតែម្ដងឃើញកូនហើយឃើញលោកម៉ូសេធ្លោះស្អាតពេកហើយអត់ដាច់ចិត្តសម្លាប់ទេយកទៅលាក់ចេញពីទាហានកន្លែងដែលគេបញ្ជាឲ្យទៅសម្លាប់យកកូននឹងទៅលាក់នៅក្នុងព្រៃដំណាក់ហ្មងអញ្ចឹងកូននឹងបីបាច់ថែសារកូននឹងធំលោកម៉ូសេធំគាត់ខ្លាយទៅជាអ្នកដែលទទួលការអប់រំខ្ពស់ដូច្នេះពាក្យពេចន៍ដែលគាត់ប្រើឬលក្ខណៈដែលគាត់និយាយគេថាមានឋានានុក្រមដែរគាត់និយាយយ៉ាងដូច្នេះពេលព្រះអង្គប្រាប់គាត់ថាស្អែកបានបរិភពសាច់ហើយគាត់ក៏រំលឹកទៅកាន់ព្រះអង្គវិញកងទ័ពដែលនៅជាមួយទូបង្គំមានគ្នាទាំងអស់5-600,000នាក់តើព្រះអង្គនឹងឲ្យសាច់ពួកគេបរិភពដល់មួយខែដូចម្តេចបានគាត់សួរទៅព្រះអង្គវិញថាព្រះអង្គធ្វើម៉េចឲ្យបរិភពសាច់បានស្អែកមកដល់សាច់មកដល់ប៉ុន្តែគ្រាន់តែហ៊ានដែលនៅជាមួយទូបង្គំគ្រាន់តែហ៊ានមនុស្សប្រុសពេញកម្លាំងត្រូវការការងារច្រើនធ្វើហើយ600,000នាក់នឹងអត់ទាន់រាប់ប្រពន្ធគេហើយកូនកូនរបស់ពួកគេផងទោះបីជាយើងសម្លាប់វងជៀមវងគោឲ្យពួកគេបរិភពក៏មិនគ្រប់គ្រាន់ដែរហើយទោះបីជាបងត្រីឲ្យអស់ពីសមុទ្រមកឲ្យពួកគេបរិភពក៏នៅតែមិនគ្រាន់ដែរគាត់លោកម៉ូសេថាខ្ញុំគាត់អត់ចេញទេព្រះអង្គថាព្រះអង្គគត់គង់គេបើយងតាមរៀបចំយុទ្ធសាស្ត្រវិញដឹងយកទឹះពីទឹះណាយកមកដាក់ចូលបើរៀបចំនិយាយពីរឿងយុទ្ធសាស្ត្រដើម្បីរកសាច់វិញនេះគាត់មានគំនិតអេដមីនណាគំនិតរដ្ឋបាលគំនិតអេដមីនបាទគំនិតអ្នករដ្ឋបាលគឺនៅពេលដែលនិយាយពីរឿងកម្មវិធីមួយគេសម័យពីរឿងសបាយគាត់សម័យពីរឿងថាតុបតែងវាមិនថាតើទិញអ្នកណាគេទិញម្ហូបអ្នកណាគេយកលុយទិញនំអ្នកណាគេយកលុយទិញម្ហូបអ្នកណាគេយកលុយទៅទិញនេះទៅធ្វើអ្នកណាចាត់ចែងអីខួរក្បាលលោកម៉ូសេគាត់គិតអញ្ចឹងពេលព្រះអង្គមានប្រាំទូមកខួរក្បាលគាត់មហូបយកមកពីណាមនុស្សមានចំនួនប៉ុណ្ណេះអ្នកហើយគ្រប់គងគេវាមិនខ្លះហើយវាមិនខ្លះព្រះជាអម្ចាស់បានមានព្រះបន្ទូលតបទៅលោកម៉ូសេវិញថាតើដៃយើងខ្លីពេកមិនអាចធ្វើកិច្ចការនេះកើតឬព្រះអង្គសួរចង់សួរចេះហើយដៃយើងខោចពេកអីដៃយើងខោចពេកលូកម្ដល់មែនបើយើងចង់បានអានឹងកន្លែងហ្នឹងដៃយើងខោចពេកចាប់វាបានមែនបើយើងចង់គ្រប់គងអ្នកធនធានរបស់យើងខើចពេកមែនខ្លីពេកមែនដែលអត់អាចផ្គត់ផ្គង់អ្នកបានបើយើងចង់ធ្វើការអស្ចារ្យរដ្ឋបាលិហាអំណាចរបស់យើងនឹងវាខ្លីពេកមែនអំណាចរបស់យើងនឹងខើចពេកមែនពេលដែលព្រះអង្គមានព្រះបន្ទូលពីប្រហោះរបស់ព្រះអង្គភាកច្រើនព្រះអង្គសម្ដៅទៅលើជំនួយដែលមកពីព្រះអង្គនៅពេលខ្ញុំនិយាយថាអូខេរឿងមួយនឹងទុកខ្ញុំលូកដៃចូលជួយពេលខ្ញុំលូកដៃចូលជួយពេលខ្ញុំនិយាយអញ្ចឹងមែនមានន័យថាខ្ញុំលូកតែដៃចូលទៅជួយទេមែនទេខ្ញុំចង់និយាយថាខ្ញុំចូលទៅជួយតើបងខ្ញុំនិយាយហ៎ពេលដែលព្រះអង្គមានព្រះបន្ទូលថាដៃយើងខ្លីមិនមែនកុំឲ្យលោកអ្នកបងប្អូនសម័យឃើញព្រះអង្គនៅនគរឋានសួគ៌ហើយព្យាយាមលោកដៃមកជួយហើយលោកវែងទៅដូចនាងណាតវិញមិនមែនទេណាកុំលោកអ្នកបងប្អូនខ្ញុំយល់ច្រឡំព្រះអង្គចង់និយាយថាដៃយើងខ្លីពេកចង់និយាយថាយើងនឹងខើចមិនមែនយើងខើចអំណាចមិនមែនយើងខើច
กำลังดำไปช่วยแมนยังให้ทนเทียนดำไปช่วยแมนยังโชงมันดอลแมนยังเฟื่องมันบานแมนพองดักมาจำไล่นี่ต่อการลงโมเสวิงบัดเตี้ยเนรอคเนี่ยนังเคยทาเปี่ยระบอยยังนิเยสัมไรหรือโกมันสัมไรพองแผลทานติเตี้ยเคยทายังอันใหญ่บานสัมไรหรือโกมันสัมไรยังเธอบานหรือมันเธอบานลูกเนี่ยบองโพนอคเนี่ยนอเปย์ได้ยังจุบตกหลงปะมันแม่นเมียนในถายังบัดหมอดยังบะยังเคลียนสัตย์ยังอัดเห็นแผลพองเมียนสัตย์เคลียนสัตย์แม่เนี่ยบะยังจังบานเตะนู้คลุนไอ้เชี่ยเชียงชูเกล่าหดแม่นยังใหญ่ไทยโอนากุมอาทานสมพองโยกเตะต่อคลุนโอนยังอ้อคุณพองตัดเตะชูบานนะยังเราดังบานไอ้ติดโอนติดเครื่องแช่จุ่มบนเตะยังได้แล้วไอ้อัดเด้ยังไอ้ติดทานสมพองบานแต่ยังสมพองไอ้สูบบัวเต๋อยังกุมเมียนเอเดียบัดมันดังคนยังเมียนเอเดียบัดพองคนอ้อพองคนพองสำหรับเอาไว้ได้คนเมียนแต่ดวงชัดบอกโกนตั้งปีเนี่ยไปได้ปนโกนกรมครูซาโกนจังบานเจปองมุกระบอบอกโกนเจโกนมีอ้อโกนปองสำหรับมุกระบอได้โกนเมียนจมลุ่นได้โกนเมียนแต่เราปองโกนตระกาจมลุ่นปีปองเทียนปีผัวปัญหาลมโฮสักพระอัดโดยกาเกิดบอกโกนตีเมียนมนุษย์เจริญแต่ทุกกาอ้อโกนเถ้ากาพระไข่โยตะบองคลายแต่งจมปนโกนเกิดโดยขณีปองสมช่วยโกนพองยังไอ้แผลปองบานตาแต่กลมเพลิดอ้อโกนปองเปียไว้ยังเมียนพองแล้วเนี่ยบางคนนักในตอนเนี่ยพออังเตรียมเอาสัตว์จนเจ็ดอิสราเอลแต่วันไหนคอมพลีทจะดังคนพออังอ้อคนพออังน่าเอาไว้ได้พออังบานน้อมเอาไว้ได้พออังบานเพื่อหมกดาวเป็นปัจจุบันเพียบแต่พวกเกย์กับปงตะเมียนนั่งพองเปี่ยท่าอ้อคนแปรชื่อมาจากกรุบกะละเตสะเปี่ยท่าอติทานกรุบกะละเตสะมันแม่นเมียนในท่าเยื่องอัดไอตูส้มเอาไว้ได้ทำไมปีพออังบานนะพออังเราควบประหารเตยปฏิญเอาอิตานั่งจะดวงพระฮาเตยปองให้อดเมียนใส่ได้ข้าวเป็ดสำหรับปองได้ปองเพื่อมันบานโน้ตเองปองไม่แจ้งเพื่อเอาชอลบอกปีสมดน้อมยกสัตว์กรวดสัตว์กรวดหมกทะเลนั่นเลยได้จุ่มรมสัตว์กรวดอย่างนู้เมียนเปียกเป่งจุ่มเป่งจุ่มรมจุ่มไงเพลาดาประมาณมวยทั้งไงหายกลุ่มนอกรคเนียกลุ่มปูประมาณปีหัดใดก็เลิกคณีพระพายกบุญนี่ขนองระยะเปลตายมายุบปีละเงี้ยโจเกงอัดเมียนเคยใหญ่ตั้งอ่ะปลื้มล้างบางพเนจรได้เชิญมากราวจุ่มรมสัตว์กรุ๊ดนกปวดจุ่มวิ่งจุ่มรมตั้งอ่ะก็เลิกคณีกับปูปีหัดบาสันบาจังดังท่าจุ่มไงปีหัดนั่งจะไงนะจุ่มวิ่งนั่งเถ้าได้เชิญปีจุ่มรมได้หมัดไงเป็นบันไดฉลองพัดฉลองพอดกลุ่มโนสัตว์กรุ๊ดพออ้อมกบกงเอาให้ปองปรับปองปรับปุ๊กเกท่าเหม็นหอบแต่มาไงเต้ให้ก็เหม็นหอบแต่ปีไงได้หอบมาไข่หอบดอกจันไนหอบอ้อมบัดบารมีพอหนักดังปนในบ้านไหนถ้าเปี้ยได้ยังใหญ่หายบ้านสำหรับยังก็มันบ้านสำหรับจำแต่มือตะบ้านไหนลองเปลมวยยุบมวยทั้งไงเราหอบดอกทั้งไงบรรทบประชีจนนอมคณีกราวลางเรือสัตว์กรูดมาเนี่ยมาเนี่ยเรือบานอย่างเฮาอนะดับเบาเรือบานเราหดดับเบามาเนี่ยมาเนี่ยเรือบานเราหดดับเบาลูกเนี่ยบางคนเป็นจำเปลี่ยนเลยดับเลยยมแผลมุนท่าอ้อยแต่เคยเลยดับในห้องแปลกกว่าปีมันท่าสัญญาจ้ามันท่าสัญญาไม่เจริญแต่ปองสะระบองโลเจริญระบองเจริญกาได้ปองทุ่นเตะดับพิโรยเจริญกาได้ปองทุ่นเตะมวยพิดับជាកិច្ចការដែលព្រះអង្គធ្វើតេសគេរើសបាន10បាវប្រមូលជាយឹមច្បាមទុកឱកាសដែលព្រះអង្គបើកទ្វារឲ្យហើយប្រមូលឲ្យច្បាមមកធ្វើមិនក៏បានដែរអ្នកដែលប្រមូលអ្នកដែលច្បាមនេះលោកអ្នកបងប្អូនដឹងអ្នកណាគេដែលអ្នកដែលនាំល្អមុនគេអ្នកដែលមានចិត្តលោភលន់ក្នុងព្រះពីចៃថាអ្នកដែលមានចិត្តលោភលន់អ្នកដែលមានចិត្តលោភលន់នេះជាមនុស្សដែលល្មើលគុណមិនដឹងគុណព្រះជាម្ចាស់មិនដឹងគុណដល់លោកម៉ូសេលោកឧតកាន់ទាំងព្រះលោកឧតកាន់ទាំងអ្នកដឹកនាំមនុស្សនៅជុំវិញគាត់ទាំងប្រមាណនាំឲ្យអ្នកដតីផ្សេងទៀតឮពាក្យលោកឧរបស់គាត់ឲ្យស័កសមហេតុផលដែរហើយនាំគ្នាលោកឧដែរលោកឧនេះស្ទើរតែចូលធ្វើបាតកម្មទម្លាក់លោកម៉ូសេបាត់ហើយគេនាំគ្នាលោកឧគេអត់ចេះអរប្រគុណព្រះអង្គនៅអ្វីដែលគេមានអ្នកដឹកនាំដែលគេមានមនុស្សដែលគេមានក្រុមគ្រួសារដែលគេមានម្ហូបអាហារដែលគេមាន
คิดดังตามมวยละอูเนี่ยได้มีเจ็ดลบล้นนี่เป้ได้เอากะเปรียบปากจมพอมาดองคือกวาดจับดำปมโมโยมาด่าตะครุนไอ้ปมโมโดยท่าหกมังไงนั่งให้อ๋อลิงมองหกมังไงนั่งให้ปะโป้ปะเปรียเล็งเมียนต่อที่ไรขณะเป้ได้ปองปราบทำแม่นมาไทยเต้จำหกมาจันไนพวกเกบันฮาร์สักครุยจังอ๋อนุนจุงวิ่งจุ่มรุมดาวปมโมดาวจุบามโยดาบอยโรมโรเพลิงแวกปัวฮาร์ปละมบละไซดาฮาร์เป็นจุ่มวิ่งจุ่มรุมเป้พวกเกดาสักกรวดโจกนองมอดให้เหมือนตอนนางบ้านตมเปียสรูพองประอังปิโรดนังประชิจุนประอังมันประหาปุ่กเก้ได้ยกมหันไรมุยดอกคลังเก้ได้ชมูกันไรนุท่ากิโปรฮาตาวาพรุ่งเก้บ้านเหมือนจอซับแนะได้เมียนจัดลบลนนาวตินุเก้เหมือนจอซับเนี่ยได้เมียนชัดลบลนนาตินุเป้ได้เปรี้ยเชี่ยมจ้ารอดโปอาฮาได้ปองนำปืนอ้อยปองปืนอ้อยไปจำทั้งไงด้วยนมมานะนมมานะก็โกคาโดยขณีปองนำปืนอ้อยไปจำทั้งไงใบตระตุกเองระตุกก็ปองถอยโคตรใหญ่สายได้ตุกชัดปองปีมวยทั้งไงต่อมวยทั้งไงขณะเป้ได้ปองเมียนแปมตูทำไม่การต้องอ่อนนังการเมียนลางปปันนังฮะตุกชัดปองอ้อยสายมาสำหรับใจรุมเละตอนเนี้ยมาเต็มเส้นเจ็ดอ้อยได้มาเนี้ยตัวโยกลุ้นไอ้ดับเบาจ้องเนี่ยน่าได้พูดเซนเจ็ดได้เต๋อจ้องแต่เฮียนน้ำเซนเจ็ดอัดมาหอบอัดเต๋อจ้องครัวซาน้ำเซนเจ็ดอัดมาหอบอัดเมียนไซอัดเมียนไอ้ก็อัดเต๋อเธอไม่เอาแต่ครุ่นเกย์บานจะไอจะอันหายซาลโปเปียสกเจ็ดมาหอบมันอัดเต๋อปะละกับฮาตกทอต่อตัดเตียนปองมันกัดตัวปุกเกย์นัดไงนัดดอลชีวิตเปย์คลาโนเปย์ได้ทวีบางจมห่อออกกาโจมดอลเนี่ยได้เมียนเจ็ดลุบลุนกวดนั่งมันควอลดอนเน็ตดอนเตยเซนตินกวดนั่งมันควอลอัมพีประโปได้แปรชื่อมาจ้าบันดักเอาชีวิตบอกกวดได้กวดมันโยธายื่นกระพงแต่จมูกดำนาเต้าจมูกขี้ยื่นกระพงแต่จมูกดำนาต่อการได้ได้สัญญาจมูกขี้ยื่นแมนฮอบจะแอดมันได้แองหายรถตะมุนมันได้แองเต้ยื่นเต้าต้องออกขี้ให้ปองกบันสัญญาได้ทำมากรมนี่คือมันเอาได้บายเต้ปองนั่งคุดกงนักน้องสภาฟิลิปจมพุกตีปีข้อที่ดับบุญช่ำซ้ำกรุบเชิญลูกเนี่ยบางคนมันกลับโชล้างน้องข้อกับปีนี้บันใจนะน้องจมน้ำบางคนมันแน่มันแน่กลมกึศแต่ปีประหยัดต่อครูนลายคือเต้ากึศประหยัดตอนเนี่ยตอนเตยวิ่งพระคริสต์เยซูมีจิตกุมนัดอย่างนั้นบองโอนก็เติมมีจิตกุมนัดอย่างนุกได้น้องพระกบีใจท่าปองอ้อยปองจิตพระได้ประดอลอ้อยปองจิตพระได้ประเตียนโปปองจิตพระได้สงกรูปนั้นน้องกุมนัดยังมวยโดยลูกโมเสยได้ไปคราเปย์ยังลืมปองแผลยังทายยังอ้อยเปย์ยังกระทะตักยำอ้อยยำอ่ะตักยำอ้อยยำอ่ะเจ้าบ่ปองปรับทายอ้อยให้ยังท่าบ่อ้อยยำอ่ะปองพระองค์อาจจะมีพระบรรทุนมากันยื่นโดยลูกโมเสสได้ได้ยื่นนั่งคลายปิดเหม็นได้ยื่นคลายปิดเหม็นยื่นคว้ายื่นคว้าจมหนุ่ยทำไมเอาคนอันทายเทียดเหม็นพระองค์อัดคว้าจมหนุ่ยทีพระองค์ก็อัดคว้าโรบเบียบเพื่อการอ่อจ่าลูกโมเสสจะยื่นสมัยนั่งไปได้พระองค์มีพระบรรทุนท่าพระองค์หนึ่งเอาซัดขอนะพระองค์เอาเพลียมกอดสมัยเพลียมแก่เนื้อคู่กบาลกอดคุณเลจิโยมองเขียวเมนเดียนประมวยสายเนี่ยอารอบปปุ่นอารอบโกนจนอบเชจุนธรรมดาจนอันดับเซนติสัตได้ยื่นนอมมอปิซอกเอจิปมอจมุ้ยได้ยื่นโยมอดำไม่ดักไอวันนะตุบไปยื่นโยสัตต้องเอาทั้งกับต้องเอาไอพวกเกย์ต่างไงกับกรอนแต่จับไตรปีสมมติได้ยื่นเมื่อเคยนั้นจับปีนึงมาหายไอพวกเกย์กับกรอนพองกวาดอัดไอกึศดอลปีระเบียบได้ปองเพื่อลูกเนี่ยบองปนคนนั่งมันไอกึศดอลปีระเบียบได้ปองก็ประหารไตปดอลโปหรือทั่วกาอจากน้องชีวิตลูกเนี่ยบองปนออกนี้ได้แต่ไว้ได้ปองเต้ากาไปเยอะคือเจ้าอคุณพระองค์ดังคุณพระองค์ขณะយើងជាមនុស្សដែលមានចិត្តចេះអរគុណព្រះអង្គចេះដឹងគុណព្រះអង្គលោកអ្នកបងប្អូននៅក្នុងចំណោមមនុស្សណាក៏ដោយលោកអ្នកបងប្អូនប្រកបរបរការងារកន្លែងណាក៏ដោយកន្លែងនោះក៏គេចូលចិត្តរាប់អានយើងដែរពីព្រោះយើងចេះដឹងគុណយើងចេះអរគុណគេពេលនោះទ្វារបើកចំហក៏មានតាមនឹងដែរ
พระองค์อดกบประหารเตยอโกนบอกพระองค์มีนลัตตพอลโดยเนี่ยได้มีนเช็ดลุบลนตรงอ่อนนี่ลูกเนี่ยบางคนดังไงตำนาปุ๊กเกถอดเฟื่องตาอยากไปประมาณทั้งไงเองโดยทราบเพียบละอูละตอมโดยทราบการมันเช็ดดังคนโดยทราบคว้าจุ่มเนื้อโดยทราบคว้าสิ่งใดสังคมในไอ้ทั่วไอ้เกจอบเวียลฮอทานสายสับชนำเป้ได้พระองค์ถอดฉลายตอบจมูกน้องปีอติทานปุ๊กเกปุ๊กเกละอูตอมพระองค์ท่าตกเวงเป้คลาดน้องชีวิตบ่ยังจังได้ตูสมพระองค์ตูสมพระองค์เอ๊ะจำอยู่ว่าพระองค์เถื่อครุฑได้ตอนนั้นยังเถื่อโคตรกาทมพระองค์เถื่อนอมยังเวียงเวิลมาจุ่มพระองค์แผลตาบัดเชวีบัดเชวียังอัดผมบัดเลยยังตาตรังดับไปตาตรังกลุ่มนุ่งเพลาเกมินละหดต้องกุยจำเมื่อไหร่นักพระที่อ้อยบัดข่อยบานยังเถื่อพระองค์เถื่อนอมยังต้องมาจุ่มบานไอ้บัดข่อยบานมองไหลพระองค์ทับบัดสนามมาดองเลือกนี่สนามบัดสนามผู้ไปมุ่นพระองค์แผลตาบัดเชวียังบัดเลือกนี่ตาบัดเทียบเต้ามาจุ่มเทียบบ่าเวลมาจุ่มเทียบกาได้มันแจ้ดังคนกาได้เมียนกลุ่มนัดแต่งแต่อาวิจิมเมียนจมพูเปรียชิมจ่าให้นางแนดตีเชียงเทียบนางทั่วยังดาวเวลจุ่มในไอ้ให้ยับไปอยู่แต่ตุยทวิงปองยังแจ้ออกุนปองออกุนตบเปรียบใบดากรุบกะละติสะต่างอขนองเนียมเปรซูคริสแม่น้องเนียมบองโอนนี่นะน้องเนียมพระองค์มีอะไรท่านเจ้าบักชมเบียนปัญหาย่อมอาโจตการพระบิดาท่านพระองค์พระองค์เอ๋ยพระสุคริแผลโกนท่าเอาโกนมาโจมากันพระองค์แผลท่าแล้วโกนเบียนปัญหาให้สมจมลุยพี่พระองค์อันนั้นมีอะไรท่านเจ้าไงมีอะไรท่านยังโจตการพระบิดาน้องเนียมบอกพระสุคริมีอะไรท่านยังโจตการพระองค์โดยแผลพระองค์ท่านพระองค์ตูบุกมาเนี่ยตามประตูกุมมาแผลพระองค์นั้นโดยทราบพระคริบันแผลโกนในทวีจังนะให้พระองค์มีพระมตุทักไหลนั่งเชือกไหลในพระองค์กอบพระไตยกไหลนั่งเชือกไหลในพระองค์กอบพระไตยนั่งลือพระองค์อัดควาสัตย์พระองค์ก็มันควาปลายพระองค์มันควาลักให้พระองค์ก็มันควาตะสอกต้มซอกต้มกระห้องสลักต้มไอเมียนมากระเพลยพระองค์มันควาระบาดต้องอ่อนนั่งเตะยังเกิดอัดเจนทำเวทดอยเบียบหน้าพระองค์ไอช่วยเวทดอยแต่เมื่อไงก็บานได้พระองค์กัดเตะไม่ให้พันได้พระองค์ไอรุกจิตต้องอ่อนกัดลางแต่ขนมอยากเป็นหมวยทั้งไงเมียนปรักเมียนละเอียดมาทั้งไงกุดมันดอยมาพายบุญมาของใส่ใส่ต้องอดหลังอัดเมียนระเบียบหน้ามุ้ยได้แปลชื่อมันจะเข้าปีกดำไปฝึกบานแต่ปองจังบานดวงจัดบ่อยืนในการตุกจัดปองโสมอ่อยชั่นน้ำปีปอนมาพายมุ้ยนี่อาไว้ได้บานการล้างน้องชีวิตบ่อยืนกรมจวนดานโดยจนจิตอิสราเอลคอยละอู่ชั่นน้ำปีปอนมาพายมุ้ยยมจังไอ้ลูกแนบบองโอนดอกนี่อ้อคนปองสำหรับชั่นน้ำปีปอนมาพายมุ้ยอาเมนกมตะลูแผ่พระองค์ถ้าพระองค์เอ้ยโดยซาโควิดกูนบัดบองกางีอ้อกุนพระองค์ได้กูนบันบัดกางีตายพระองค์ระษาชีวิตกูนอ่อยนู่ดอสับไงพระองค์อันจำกูนบานอเมนอ้อกุนพระองค์ได้กูนบันบัดบองกางีแล้วโดยซาบัดบองกางีนั้นกูนบานประกาศจุ่มนุ้ยมวยครูนัยให้หอซีบันกูนดังท่าฮะกูนจะหอซีแต่ให้กูนหอซีก่อนบาเชียนมนพกโดยซาแต่บัดบองกางีปีบนคมไอ้ก็อัดจะหอซีได้ให้ก็อัดดังกันไรหอซีบันละอ้อเชียงมนได้ដោយសារបាត់អមុនយើងចេះអរគុណព្រះអង្គកន្លែងនឹងផងអរគុណព្រះអង្គបើទោះបីយើងមានការខាត់បងកិច្ចការមួយចំនួនអរគុណព្រះអង្គដែលព្រះអង្គរៀបចំយើងទុកអរគុណព្រះអង្គដែលព្រះអង្គឲ្យយើងបានចម្រុងចម្រើនឡើងនៅក្នុងឆ្នាំ2021នេះពីព្រោះមានហេតុផលបន្ទាប់នៅពេលយើងចេះអរគុណព្រះអង្គហើយយើងចេះរត់មករកព្រះអង្គប្រាប់ថាព្រះអង្គជាបាទកូនឲ្យជាពីគំនិតខ្លួនព្រះអង្គបានប្រោះកូនឲ្យបានជាសះស្បើយព្រះអង្គជួយកូនឲ្យកូនបានមានទំនាក់ទំនងអភិភិលឡើងវិញព្រះអង្គជួយកូនឲ្យកូនបានមានភាពរឹងមាំឡើងវិញព្រះអង្គជួយកូននៅក្នុងការស្ដារចំនួនកូនឡើងវិញអរគុណព្រះអង្គពីព្រះអង្គមានព្រះបន្ទូលថាក្រោកឡើងហើយប្រកបដោយព្រះពរឲ្យទៅចុះព្រះអង្គនឹងឲ្យព្រះពរមកយើងជាលើកទី2ឲ្យឆ្នាំ2021ចាប់ដោយអរគុណព្រះអង្គហើយឆ្នាំ2022ជាសេចក្តីរំពឹងថ្មីដែលព្រះអង្គនឹងធ្វើការថែមទៀតនៅក្នុងជីវិតរបស់យើងអាមែនកុំជន់ដានជនជាតិអ៊ីស្រាអែលគួយលោអ៊ូឲ្យគ្រប់រឿងទាំងអស់ងាកមួយម៉ាត់កូវីដ2ម៉ាត់កូវីដ3ម៉ាត់កូវីដនឹងបើកូវីដចេះតមាត់លោកអ្នកបងប្អូននឹងខ្ចប់របស់កូវីដដែរតែអរគុណព្រះអង្គអាមែនតោះខ្ញុំសូមលោកអ្នកបងប្អូនតែ10វិនាទីទៀតយើងចាប់ផ្ដើមដោយ10វិនាទីយើងនឹងបញ្ចប់ដោយ10វិនាទីឥឡូវលោកអ្នកបងប្អូនដឹងពីហេតុផលច្រើនត្រូវអរគុណព្រះអង្គខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនអរគុណព្រះអង្គដោយខ្លួនឯងតោះខ្ញុំសូមតបិទភ្នែកត10វិនាទីលោកអ្នកបងប្អូនមកមួយក្រុមគ្រួសារកាន់ដៃគ្រួសាររបស់យើងអបចកេះគាត់អរគុណព្រះអង្គសម្រាប់ចំណងអាពាហ៍ពិពាហ៍របស់យើងអរគុណព្រះអង្គ
สำหรับโกนบ่อยืนอ้อก้นป้องสำหรับครูสาบ่อยืนฮาเลลูยากรอนตะอ้อก้นป้องตุ๊บใบเรื่องประบะก็อ้อก้นป้องมีโปรยืนอัดบันดังท่าเป้ได้ยืนบัดบองกลางเงียเป้ได้ยืนชุบครูธนาป้องบันนู้กลายหน้าป้องบันกาเปียยืนรอยเบียบมาไม่คละยืนมือป้องมันเคยปนัยป้องบันกาเปียยืนอ้อยืนอัดนู้ดอสับไงนี่บ้านฮาเลลูยาฮาเลลูยาพระบิดาในคนองค์นี้พระมิจฉาให้คนสมอประคุณตรงพระมิจฉาสำหรับชั้นนำปีปอนมาเผยมวยแตง52สัปดาห์พระมิจฉาแตง365ทั้งไงในคนเมียนพระมิจฉาครบทั้งไงในมวยในมวยได้ดำเนินชีวิตบอกคนองค์ชั้นนำปีปอนมาเผยมวยในพระมิจฉาคนอประคุณพระองค์พระมิจฉาให้บิดาในทุบังคมพระมิจฉาสมพระมิจฉาชีพเรียบันช่วยคนพระมิจฉาให้คนบันเตรียมขลุ่นชีสไรพระมิจฉาឲ្យកូនបានរៀបចំអេរិយាបថរបស់កូនដែលត្រឹមត្រូវព្រះម្ចាស់ហើយជាមនុស្សដែលចេះដឹងគុណព្រះអង្គហើយអរគុណព្រះអង្គជាមនុស្សដែលចេះដឹងគុណអ្នកដទៃហើយចេះអរគុណទៅដល់អ្នកដទៃព្រះម្ចាស់ហើយជាជាងមនុស្សដែលរមើលគុណហើយតែងតែមានផ្នត់គំនិតអវិជ្ជមានព្រះម្ចាស់បិតានៃទូបង្គំគុណអរប្រគុណទ្រង់ព្រះម្ចាស់សម្រាប់ហេតុការណ៍ទាំងឡាយដែលកើតមានឡើងព្រះម្ចាស់ហើយគុណអរប្រគុណទ្រង់ដែលកូនបានមានជីវិតដើម្បីរស់នៅនៅថ្ងៃនេះគុណអរប្រគុណទ្រង់ដែលកូនមានសុខភាពនៅមានកម្លាំងដើម្បីបន្តកិច្ចការដែលត្រូវធ្វើព្រះម្ចាស់ហើយគុណអរប្រគុណទ្រង់ព្រះម្ចាស់គុណអរប្រគុណទ្រង់គ្រប់យ៉ាងទាំងអស់ក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រះម្ចាស់ហើយអេមែនអេមែនហាឡេលូយ៉ា